1 লাখ? 3 লাখ নি? অত কম কিরে? আমার ব্যবসা নষ্ট করিলাইবে। টেকা দিবার কথা তো 5 লাখ অইছে। ক লাখ দিছে? 3 লাখ, 3 লাখ নি? আচ্ছা, ঠিক আছে, আমি দেখমু, আবার পয়সা তো গনছিও না। আচ্ছা, রাখি। আপনার কাছে আইছলাম আমি থুড়া সাহায্যর লাগি। হ্যালো? হ্যাঁ, ক। দেন নি? কত টেকা দে? না, না, পুরা ল, পুরা 20 লাখ ল। না, কম অইতো নায়। 20 লাখ ল, 20 লাখ। মাতিগু ভুল করা না মনে হয়। হয় বেটা, কিতা কছ, ফোনো দেখরে না নি? আমি থুড়া বুঝবাস না নি, ফোন করিয়ার দেখরে না নি? আচ্ছা রে বা, আমার ভুল অই গেছে। বনো। ফোন ইনো দেখরে না নি তুই? দেখি। ডঙ্গর ফোন মনো করছস নি তুই? কিতা কইতে অনো, ব, 10 মিনিট ব। আমার দরকারি ফোন দেখরে না, অনো আইয়া চিল্লারে। ও ক তোর কিতা, কিতা অইছে? আমি আইছলাম থুড়া রে বা, আমার বাড়িত মানুষ। দৌড়ো বাবা, আমার পয়সা আগে চেক করিলাই। আমার বাক্কা একটা সাহায্য অই গেল। ও ক তোর কিতা সমস্যা? আমার রে বা বড় অসুবিধাত পড়ছি, ব্যাগ লইয়া বার অইলাম, বাড়ির মানুষ সারা উপাস। কত নিতাম একটা টেকা নাই। মানুষ উপাস, আমি তোরে কিতা করতাম? তোরা একটা সাহায্য দিলে তো আমার পেট গুন ভরলা, বাড়িত নিয়া বাড়াইলাম। তোরে কিগিয়ে পাঠাই দিছে ইবার? শুনলাম আপনে কিছু কারবারি মানুষ, পয়সা কড়ি আছে। তাহলে কিতা অইলো? আমি কিলা পয়সা বানাই, আমি বুঝবাইয়ার। আইলে বেটা ব্যাগ লইয়া অবায় আমার দ্বারে দিয়া। কিগিয়ে পাঠাই দিছে তোরে ইবার? আচ্ছা রে বা, থুড়া দেও না আমারে। ও প্রত্যেক দিন, প্রত্যেক দিন, রাইত পাইলেও তিন চাইর গু আয়। কিগিয়ে তুমরারে পাঠাই দে? কিগিয়ে অতা জ্বালা তারি তো? আমি কিলা কারবার করিয়ার, আমি কিলা পয়সা বানাইয়ার, আমি বুঝবাইয়ার। থুড়া দেও রে বা, আচ্ছা, আমি আর কোনোদিন আইতাম না। না, আমার গেছে ইনো সাহায্য হিসাবে 1 টেকাও অইতো না। সাহায্য অইতো, ইতা আমি পারতাম না। দিতায় না নি? নিতে পারবে তুই, তুই যদি মানস। মানমু, আমারে যেলা কইবে আমি মানমু। কাগজ আছে আমার টাইন। হাজারে হাজার মানস নি? হাজারে হাজার কিতা? 1000 আছে, 1000 দিতে অইবো। টেকা 1000 দিমু, মাস ফুরিয়ালে ও লগে আরো 1000 দিতে, মাস ফুরিয়ালে 2000 দিতে পারবে নি? অইলে ও কাগজ আছে আমার টাইন, কাগজ সই কর। হ্যাঁ? আমি তো আর না, আমি এমনে সাহায্য ইতা দিতাম পারতাম না। যা, আর না পারস না তে হরিয়া যা। দিলাম কেনে তো পয়সা একটু। তুমি তো লগে আরো 1000 আমি লাগাইয়া দিমু। ও তো অগুন দেস তে নিতে পারবে, আর নাইলে আমি অনার দেখরে নিয়ে আসতাম খালি। বুঝছি, তুমি আর দিতায় না। যা, যা। 2 দিন বাদে বাদে হগু আইবা অনো। বড় বিপদর মাঝে কিতা যেন করতাম। মাতিও না রে বা, আমি বড় অসুবিধাত পড়ছি। আমার বাড়ির মানুষ সারা উপাস, গেছলাম ও যেন বাড়িত। কিতা লাগে? ও বেটার গেছে পয়সা না। কার গেছে? ও যেন ফরিদ, ফরিদর গেছে। বেটায় যে কুদাম দিল, বেটার যা খায় কারবার, বেটায় কত টেকা গনিল সামনে, আর আমারে যা বেইজ্জত করিয়া দিল, যা কুদাইয়া কুদাইল, একটা টেকা দিল না আমারে। আমার মাত ইখান হুনিয়ার, আমারে ওই দিন আগে ওলা খবর পাইছি। এটা মাইনষরে বেলে, ওলা বেলে মারামারি করে। মাইনষরে দুধ মাত করে, পয়সা উড়ায়। তোমারে রে ভাই, আমি কিতা দিয়া সাহায্য করতাম? আমি ব্যাগ লইয়া বার অইছি, আমার বাড়ির সারা উপাস। তাহলে পড়ছি। এই মানুষ ঘুরে গেছে, তুমি যে কিলা গিয়া দিলায়, পাক্কা ওদের তাই মনে ঘুরে ওরা। আইজ এক সপ্তাহ আমার বাড়িত কুন্তা নাই, পানি খাইয়া রাজি হইয়া। কুন্তা নাই আমার ঘরো কুন্তা। কুন্তা বলতে তাই কিতা? সারা উপাস। হ্যাঁ? বেটারে গিয়া দুখ পানাইতা কইলাম, বেটা মানলো। বাহ। তোমারে আমি কিতা দিতাম নি তো, আমার ওলা কিচ্ছু নাই, তোমার লাখান আমি ওলা বুঝি। টেকা তো নাই তো আমার কাছে। ওলা করায়, আমিও তোরা নিতাম, আসলে করতে পারতে নিতাম না। দিলাইতাম উপায় যদি। ধরো, কুইন নেও আর তারি নিয়ে খাবা বলে আর খালি সবর করো। যে বড় সাহায্য করছো রে বো, আল্লাহ তোমার ভালা করো। কিন্তু সবর করো, 10 দিন না, 15 দিন না, 15 দিন আনতায়। ইখানো কিবা আল্লাহ কিবা তোমার এই চেয়ারে নিয়ে বইতে হবে। আল্লাহ তোমার ভালা করুক রে বা। ইস, বেটার গেছে গিয়া বড় মিনতি করতে হবে। জায়গা আমার আর কুনতা লাগতো না, ও বুঝি আমার হইবে। যাও, ও ভাই, যাও, আগে হুরুতা কুনতারে যাও, আমি যাই গি রে বা। ইস, হুরুতা কুনতারে কুনতা খাওয়াও গি। আমি বহুত কষ্ট হয়, বহুত দুঃখে আপনার ধারো আইলাম। কিতা লাগি আইছো? তোমার ধারো আবার অর্থ তো অইলো গি, আমি থুড়া পয়সা সাহায্য চাইয়ার। কিওর সাহায্য তোরে দিতাম আমি? ও তো রে বা, আমি বড় বেশ পড়ছি, বাড়িত চলতাম পারিয়ার না, থুড়া পয়সা অইলে চললাম অনে। তোর বেশ পড়ছত তে, আমি তোরে কিতা করতাম রে? আমার ধারো আইলে তুই। আমি এখন কিতা করতাম, কিতা বুঝাই, আর আমি কিচ্ছু বুঝিয়ার না তো। তুই কুনতা বুঝবারে না বুঝবারে, ইতা দি আমি, তোর ইতা দি আমি কিতা করতাম? আমার গেছে পয়সা কড়ি নাই, আমি ইতা সাহায্য উইয্য মানষরে দিতাম পারতাম না। তোমার মনে আমরা মরি যিতাম নি? তোমরা মরলে মরো, বাঁচলে বাঁচো, মরলে আমার ধারতে হরিয়া গিয়া মরো। আমি কিলা পয়সা বানাইছি, আমি বুঝবাইয়ার। হেই, আনকাটা বেটা, এগুলো পয়সা দিয়া মারছে, আমি ভাত লাগিয়া মরি যাই। কিতা অইছে রে, কিতা অইছে রে, কিতা অইছে? ও, হের গেছে গেলাম রে, পয়সা খুঁজাত। হ্যাঁ। পয়সা তো দিছইন না, দিছইন না। বাড়িত গিয়াও কিতা করতাম, কুন তুতা লইয়া যাইতাম? ফাঁস লাগিয়া কইয়ার মরি যিতাম। না, না, ফাঁস লাগিও না, লামো, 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 লামো। কিতা অইছে কিতা, আমারে থুড়া কও। এখন দেখো, বাড়িত যদি পয়সা তান গেছ থাকি যদি থুড়া লইতাম, দোকান থাকি খরচ লইয়া বাড়িত উঠতাম পারলাম। ই তুতাইখান লইয়া আমার আর মনে কর না বাড়িত যাইতাম। তুমি কার হউ ফরিদ ভাইর ঘরো গেছলায় নি? অয়, অয়। ই বেটার ইনো গিয়া, আমি গিয়া আইলে একবার ওলা আমারে বেটা সাহায্য করিয়া দিছে, আমারে বাদে ওলা আরক বেটা আমারে সাহায্য করিয়া তো আমারে বিপদ থাকি বাঁচাইছে। কুন বেটা রে বো, আমারে দেখাইয়া দেও। ইনো আর তুমি আর এখন যাওয়া লাগতো না। হ্যাঁ। তুমি আমি থুড়া আমার টাইমও আমি নিজেও এখন আবো আমার সুবিধা ভালা করি অইছে না, মোটামুটি এখন আগর থাকি থুড়া একটা ভালা অইছে। এক কাম করো, ও পয়সা থুড়া আমার গেছে আছে লগে, এখন অগুন নেও গি, ইয়া তুমি তোমার বাজু কুলাই নাও। দেও রে, বড় উপকার করলায়। টেকা 500 অগুন তুমি কুলাই দিও। এখন আর কুলাইনি কিতা, ও দোকানআলা বেটারে দিলিতাম নিয়া। আচ্ছা, তো অইছে। কুনবা থাকি আইলায় আইজ? ও ভাই, ঘুরি ফিরি রে আইলাম। ওই তোমার ধারো থুড়া একগাল গপিয়া যাই। আচ্ছা, আইছো, ভালা অইছে। বও, গপসপ করি। ও, এখানো রে। দুই কাপ চা আনিও। এখানো গেছলা এখানো? গেলাম রে বো, ও এক কারবার এগুত ধরাইলা যেন, ও কারবার এগুত একটা লাইনও আছে। কইয়ার দেবা। তুমি? ওই রে বা, আমার হালত এখন বড় কাহিল অইছে রে বা। উপায় নাই আমার। আচ্ছা, বও, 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 তোরা যদি সাহায্য করতায় রে বা। বও রে বা, বও। আচ্ছা, বও, বও। আমার তো আর এখন অস্তিত্ব খুব খারাপ অইছে রে বা। তোমারে রে বা, খানো দেখছি, দেখছি আমার মনে পড়ে। দেখছো মারাও কিতা, ও বেটার গেছে তুমি বাঁচাইলায় আমারে ফাঁস থাকি। ও বেটার দুঃখে দুঃখী অইয়া ও হো হো, লাগলাম ও চিন পাইছি, ও চিন পাইছি, ই বেটার গেছে, ও হো। কিতা মাতো রে বো ভাই, আমার দেখিয়া তো রাগ উঠিয়া আছে। ওরে বা, আমিও আছলাম এক জমানা দিলে পয়সাআলা, ঠিক আছে, আর এখন আমার দেবা হঠাৎ চিন্তা নাই, দেখো আমি একদম ভিখারি সাজিয়া আমি আইছি রে বা, ও তোরা একটা সাহায্য যদি আমারে দয়া ভাবিয়া করো, আমার খুব অস্তিত্ব খারাপ। আচ্ছা, এই সাহায্য তো আইছো, নিজে তো ইলা সওয়াল করলে তো নিয়ম না যে এখন ঘুরাইয়া দেবা। যে তাও তৌফিক আনমান তো ঘুরাইয়া দিতাম পারতাম না, যা আছে তা সাহায্য করমু। অইলে আপনার তো, আচ্ছা ধরো, আমার পয়সা দোকান কইয়া দেও রে বউ। দিয়ার, আচ্ছা, তানে কইলা, তানে একটা শান্তি দেই, ধরো। খবর রাখো। আরে বাহ, বহুত মায়া করলায় আমারে। আচ্ছা, হুনো, মাত আছে, মায়াও করছি, এখানে ঠিক আছে। তোমার নিয়ে দিন আমি গেছলাম, যে জিও করলায়, আইজ আমার ভাইরে দুবাইত দেবায়, কোনো এক লাইনে, কেউ ইলা তো করতায় না আসলো। কি অভাবো আছলাম আমি, কি জাত জিও করিয়া আমারে দিছো, ও এক বেটা, তোমার কারণে বেটা মরতো আসলো, যদি না আমি গিয়া এই সময়টা দিতাম না, তে বেটা মরলো অনে। আচ্ছা রে ভাই, এখান তো আমি বুঝছি না আগে, বুঝছো না নি? এখন তো আমি পথর ফকির অয় তো আমি এখন সারাও বুঝিয়া দেবা। আগে তো এখান পয়সা আসলো, পয়সার গরমাই এখান আমি বুঝছি না। মানুষ আইছইন আমার ধারো, খালি তুমি নায় রে বা, ইতা বেজান মানুষ আমার ধারো আইছইন। আমি মানষরে দূর দূর থেকে করি হরাইছি। এখন অউ মানষর লাখান আমি অইগেছি। ইতা করিও না, ইতা পারে না, ইতা মানষরে ইলা ঘুরাইয়া দেওয়া বালা না। আইজ দেখো, আমি ভাবছি না আমি ইলা অইমু করি, আমার অবস্থা কিলা আছলো, আমি ইলা ভাবছি না। ইখান রে বা আমিও আগে ভাবছি নি, যেন আমি অলা অইমু করি। ইখান যদি আগে আমি ভাবতাম, যে মানষরে সাহায্য করলাম অনে, মানষর দোয়া আমার উপরে রইলো অনে, আমি তো আর ইলা অইলাম না। মানষরে দান করলে কুনুদিন কমে না। অখান রে বা, অউ এখন বুঝছি, এখন গিয়া বুঝা হামাইছে আমার। এখন আর হামাইয়াও আর করতায় কিতা, বয়সও আল্লায় দিছো, হকত লইলেইছো। ও, এখন দোয়া করিও রে বা, এখন আর কিতা করমু আমি আগে বুঝছি না, আর এখন তো দেখরায় নি বেটার হালত, বেটায় কি অবস্থা করছে। তুমিও তো এখন মোটামুটি এক সুবিধা করছো, কিন্তু ওই সময় বেটার কারণে ইটা অইছিল, মনো আছে তো ইটা। ওরে ভাই, ই বেটাও গেছলা আমার গেছে, ঠিক আছে, পয়সা খুজাত। আমিও বেটারে ঠেলাইয়া আমার বাড়িতেই বার করি দিছি। বেটারে বার করি দিয়া হিবাজু তো আর বুঝছো না, জানছো না তো। বেটার অভাবর কারণে বেটা ফাঁসি লাগিয়া মরতো আছলো। নিজে হো বাদি আইয়ার ওলাখানো গেছলাম, আইয়া দেখি আস্তা ইনো কে জিও করে, আমি চিন পাইছি না, দৌড়াইয়া আইছি। আইয়া দেখি বেটা এখন ওলা অবস্থা, মরবার হালত ধরছে ফাঁসি লাগিয়া। ইখান রে বা, আমি বুঝছি না, বেটায় আমারে বাড়িত কইছে রে বা, আমার তো মরণ ছাড়া আমার উপায় নাই। আমি আরে বেটারে কইছি, মরস্তে আমার ধারতেই হরিয়া মর। আমি আগে ইখান বুঝছি না রে বা, বুঝতাম যদি হয়তো বেটারে না তুমি এক কাম করো, আইজ থাকি আর তুমি আর যাইবার কাম নাই, তুমি আমার বাড়িত রও। আর তুমার কাপড় চোপড় ইতা আমি জিও করমু বদলাইয়া, আমার অনো আছে, কাপড় ওটা লাগাই দিবা, আর তুমি আর থাকো, আমার অনো আর যাবা তুমি তানে রাখতো না রে বউ। তুমি দিদিবা তান বাড়িত আমারে, আমি অত বার লইতাম পারমু নি। তান বাড়িত তাইন যাউক্কা, যে কইয়া দিছো, তান বাড়িত তাইন যাউক্কা গিয়া। না, কাম নাই। অনো রইবা খাইবা, ইলা মুরব্বি মানষরে খাবানিত ফায়দা আছে। আচ্ছা রে বাবা, কইছো তুমি তাইন, আমি বউত শান্তি পাইছি। আর ইলা যদি আটকি তে আইছি, আমি ইনো রইয়ার না, ইলা যদি আটকি, তে আমি আইমু। আচ্ছা, আইও, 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 bye bye. আচ্ছা, আচ্ছা, যাই গিয়া। আচ্ছা, আচ্ছা, যাও। ও দেখছো নি বেটার হালত, কি অবস্থা অইছে? ওরে কইতা যেন বেটায় যে গরিমার, বেটার যা বড় মানষি আছলো, বেটায় মাটিরে মাটি কইছে না, কুনু মানুষ মানছে না, বেটায় কুনু মানুষ মানছে না। ইখান তো ঠিক আছে। ও গ্রামর মানষেও শুনো, আর দেশর মানষেও শুনো, মানুষরে এলামি করলে, অথচ মানুষর 15 দিন অন্ধকার থাকে, 15 দিন জুনাক থাকে। সেম মানুষর লগে এরকম করলে তুমি গরিব অইবায়, গরিব এবং ধনী দুই ভাই। গরিব আইলে ধনীও আইবো, ধন গিয়া। ও দেখো, ইতা সারারে কইয়ার, ইতা ইলাখান করিও না, কেউ হয়তো আইজ গরিব অইবো, কাইল হয়তো ধনী অইবো। ইতা 15 দিন জুনাক, 15 দিন আন্দ্রক, ইলা মানষর জীবনও সেইম অউ রকম। যেলা উপরআলায় সৃষ্টি করিয়া দিছইন, 15 দিন জুনাক, 15 দিন আন্দ্রক, সেইম মানষর জীবনটাও অউ রকম। আইজ অলা যাইবো, কাইল হলা অইবো, আইজ আমার পয়সা অইতে পারে, কাইল পয়সা ইতা তো আইজ অবায় আইবো, কাইল হবায় যাইবো। হে কুনলা কিলা অইবা ইতা কইতে পারতায় না। দিন কার কিরকম যাইবো ইতা কইবার সম্ভব নায়। হঠাৎ মানষর কি, ও দেখো, মার বেটার কিলা আছলো, কিলা অইছে। মানুষরে এলামি করতে নাই, যত পারো মানষর সাহায্য করিও, আর আমরা তো করি আরো।